이웃이 피해자가 집에 있을 때만 소음을 내는 충격적인 이유. 당신의 안전은 괜찮을까? 이웃이 피해자가 집에 있을 때만 소음을 내는 충격적인 이유. 집안에서 느끼는 불안과 고통. 현대사회에서 이웃 간의 갈등은 더 이상 드문 일이 아닙니다. 그러나 가끔씩 우리가 경험하는 불쾌한 소음은 단순한 이웃의 생활 습관에 그치지 않습니다. 특히 피해자가 집에 있을 때만 특정 소음이 발생한다면 이는 단순한 우연이 아닐 가능성이 큽니다. 이 글에서는 이러한 상황이 왜 발생하는지를 깊이 있게 탐구하고 그 배후의 심각성을 진지하게 다루고자 합니다. 조직 스토킹이란 무엇인가? 조직 스토킹은 일반인에게는 생소할 수 있지만 여러 피해자들 사이에서는 이미 잘 알려진 용어입니다. 이는 주변 사람들 심지어 가족과 친구들도 포함되어 피해자를 대상으로 하는 지속적이고 집단적인 괴롭힘을 의미합니다. 피해자는 이웃들이 집에 있을 때만 불쾌한 소음이나 언어적 공격을 받으며 이는 고의적이고 계획적인 행동으로 해석될 수 있습니다. 신체적 및 정신적 고통. 피해자들은 자신이 집에 있을 때마다 이웃들이 소음을 내는 것을 경험하며 불안감을 느끼게 됩니다. 이러한 소음에는 욕설과 조롱이 섞여 있으며 심리적 압박을 가합니다. 이로 인해 피해자들은 불면증과 우울증, 불안장애 등의 정신적 고통을 겪게 됩니다. 이렇듯 피해자의 집은 안전한 공간이 아닌 공포와 스트레스의 장소가 되는 것입니다. 특수장비 그리고 더 큰 위험. 더욱 심각한 사실은 피해자가 겪는 소음이 단순한 생활소음의 연장선이 아니라는 점입니다. 일부 가해자들은 특수장비를 사용하여 소음의 불쾌한 말을 혼재시켜 피해자를 괴롭히는 경우도 있습니다. 이러한 방식은 단순한 괴롭힘이 아닌 체계적이고 조직화된 공격으로 볼 수 있습니다. 뇌파 생체 실험과 전파 무기 공격. 최근에는 뇌파 생체 실험과 전파 무기를 이용한 공격에 대한 우려가 커지고 있습니다. 이런 기술이 피해자의 정신과 신체에 미치는 영향은 심각할 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.